ఇస్కాన్ మ్యాంగ్లూర్ వారి లెవెల్ 2 క్లాస్లో ఈరోజు 6వ అధ్యాయం 2వ భాగం. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం येन తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधु दीनबंधु जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैता गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्णा हरे कृष्णा हरे कृष्णा कृष्णा हरे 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 राम हरे राम राम हरे हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्णा कृष्ण कृष्ण हरे राम राम అందరికి. సో మనం ఇందులో ఈ ఏం చూసాము అంటే, కర్మఫలాలను ఆశించకుండా మరి కర్మ చేయమంటున్నావు, అతనే ఆ కర్మ చేసిన వాడే నిజమైన యోగి. ఇంకా వేరే అంతేగాని పనులు మానేసి కూర్చుని సన్యాసం తీసుకున్నాను అనుకుంటాం కాదు. అంటే సన్యాసం అంటే పనులు మానేసినంత మాత్రాన్ని సన్యాసులు అవ్వరు. అన్ని పనులు చేసుకుంటున్నా కర్మఫలాల మీద అపేక్ష లేకుండా, ఆ కోరిక అనేది లేకుండా, నా బాధ్యత అనే తత్వంతో ఎవరైతే వాళ్ళ పనులు వాళ్ళు చేసుకుంటూ పోతారో అసలు వాళ్ళే నిజమైన యోగులు అని చెప్పి, ఆ తర్వాత మనసు అనేది ఎలా ఉంటుంది, అది మనకి శత్రువుగా అయినా మిత్రుడిగా అయినా కూడా మారగలదు అనే విషయం చూసాం. ఎప్పుడు శత్రువు అవుతుంది అంటే, మనం చెప్పిన మాట వినకపోతే, అది చెప్పినట్లు మనం వింటే మన శత్రువు, మనం చెప్పినట్లు మనస్సును మనం మలుచుకోగలిగితే అది మనకి మిత్రుడు. అంటే ఒక మిత్రుడైతే ఏమిటి, మనస్సును మనం మిత్రుని చేసుకుంటే సరి అయిన మార్గంలో వెళ్ళొచ్చు. మరి ఇంద్రియ భోగాలన్నీ మాయని అనే తత్వాన్ని తెలుసుకోవచ్చు. మరి భగవంతుడి మార్గంలోకి వెళ్ళొచ్చు. అలా కాకుండా మనసు ప్రలోభాలకు మనం గురి అయ్యి అది చెప్పినట్లు మనం వింటే ఈ భౌతిక ప్రపంచపు కోరికల వలయంలో పడిపోయి కామక్రోధ మోహం మదమాత్సర్యాలన్నిటితో మనం ఇక పతన మార్గంలో తప్పితే ఉన్నత మార్గంలోకి వెళ్ళలేము. కాబట్టి మనసు ఒక అగ్ని లాంటిది. మరి మంచిగా అయినా ఉపయోగపడవచ్చు, చెడుగా కూడా ఉపయోగించుకోవచ్చు. మరి ఒక అగ్ని గనక రాకెట్ ఎగరవేయడానికైనా ఉపయోగించవచ్చు, భస్మం చేయడానికి కూడా ఉపయోగించవచ్చు అగ్నిని. సో మనం ఏ విధంగా మన మనస్సును ఉపయోగించుకుంటాం అన్నది, మన దాని మీద మన మనస్సు మనకు మిత్రుడా శత్రువు అన్నది ఆధారపడి ఉంటుంది అని చెప్పి చూసాం. ఆ తర్వాత ఎప్పుడైతే ఈ జ్ఞానం వచ్చిందో మరి ఆత్మానుభవంలో ఉన్న వాళ్ళు పిలువబడతారు. వాళ్ళు ఎలాంటి స్థితికి వస్తారంటే, ఇలాంటి జ్ఞానంతో ఉన్నప్పుడు అంటే ఈ భౌతిక ప్రలోభాల నుంచి దూరమైన వాళ్ళకి ఏదైనా ఒకటే, మట్టి రాయి బంగారం అంటే అది ఫైనల్ స్టేజ్ అనమాట అనేది చూసాం. అంటే ఇప్పటి వరకు కర్మయోగాన్ని కొంచెం సారాంశం ఇక్కడ చెప్పారనమాట. కర్మయోగం ఫినిష్ చేశాం కాబట్టి ఇది కర్మయోగం. ఈ రకంగా కర్మయోగంలో పనులు చేస్తూనే ఆ జ్ఞానాన్ని తెచ్చుకుని ఆ స్టేజ్కి రావచ్చు అన్నారు. ఇప్పుడు అష్టాంగ యోగం గురించి చెప్పారు. సరే, మరి కర్మయోగం, జ్ఞానయోగం, అష్టాంగ యోగం, భక్తి యోగం అన్ని మార్గాలు ఉన్నాయని చూసాం కదా. కర్మయోగం చూసాం, ఇప్పుడు అష్టాంగ యోగం చూస్తున్నాం. అష్ట అంటే 8. సో 8 అంగాలు, 8 భాగాలు.
సో యమ అనేది మరి మనం పాటించవలసిన నియమాలు. నియమం అంటే మరి ఆంతరంగికంగా మనస్సును ఎలా కంట్రోల్ చేసుకోవాలి, ఆసనం ఎలా ఉండాలి, ఊపిరి ప్రాణాయామం అంటే ఊపిరి పీల్చడం. అంటే ఇష్టం వచ్చినట్లు నార్మల్‌గా దానికి కూడా ఒక పద్ధతిగా ఉంటుంది. ఏది మనకు అనులోమ్, విలోమ్, వినులోమ్ అని అంటూ ఉంటారు గదా! భస్త్రిక అని ఇలా రకరకాల ప్రాణాయామాలున్నాయి. సో, అంటే ఒకవైపు నుంచి గాలి పీల్చి, రెండో వైపు నుంచి వదలడం. మళ్ళీ ఆ వదిలిన వైపు నుంచే పీల్చి, యువతల వైపు నుంచి, మొదటి వైపు నుంచి వదలడం. సో, ఇట్లా తీసుకున్నప్పుడు దాన్ని ప్రాణాయామం అంటారు. సో, ఈ మెడిటేషన్ అది చేసేవాళ్ళు ముందు ప్రాణాయామం అలా చేస్తూ ఉంటారు ఆ పద్ధతిలో. సో, అలా ఊపిరి పీల్చడం ఒక పద్ధతిగా. మరి మన ఇంద్రియాలన్నిటిని గూడా కంట్రోల్ జేసుకోగలగడం ప్రత్యాహారం. ఆహారం అనుంది ఇదేదో ఫుడ్డు సంబంధించింది అనుకుంటారు అందరూ. ఆహారం అంటే నోటికి ఇంద్రియ ఇంద్రియం నాలుకకి ఆహారం ఆహారమే కరెక్టే. కానీ మిగిలిన ఇంద్రియాలు కళ్ళు, ముక్కు, చెవి వీటికి ఆహారాలేమిటి? కంటికి కనిపించేదంతా ఆహారం. మరి ముక్కుకి వాసనలన్నీ ఆహారం. చెవులకి శబ్దాలన్నీ ఆహారం. చర్మానికి స్పర్శలన్నీ ఆహారం. కాబట్టి నోటికి నిజమైన ఆహారమే ఆహారం. ప్రతి ఇంద్రియానికి దాని ఆహారం ఉంటుంది. చెవులకు ఫుడ్ కాదు కదా ఆహారం. చెవికి శబ్దం ఆహారం. అలాగే ముక్కుకు ఫుడ్ కాదు ఆహారం. ముక్కుకి ఏమిటి ఆహారం? ముక్కుకు వాసనల ఆహారం. అలా. సో, అన్ని ఇంద్రియాలకి వాటి యొక్క ఆహారాన్ని మనం కంట్రోల్ చేసుకోవటం. అంటే శబ్దం ఏదో మనకిష్టం వచ్చిన టీవీ సౌండ్ వినిపించింది, సీరియల్ సౌండ్ మొదలైంది అని వెళ్ళిపోవడం, చదువుకునే హోంవర్క్ వదిలి మనం వెళ్ళిపోవడం, చేసే పని స్టవ్ ఆఫ్ చేసి వెళ్ళిపోవడం, ఇలాంటివి చేసినప్పుడు మనం ఆ ఇంద్రియ ఆహారానికి ప్రలోభపడ్డ వాళ్ళం అవుతాం అనమాట. సో, దానిని కంట్రోల్ చేసుకోగలగటం. ఎప్పుడైతే మనం కంట్రోల్ చేసుకుంటామో అది ప్రత్యాహారం అంటే ఇంద్రియాలను కంట్రోల్ చేసుకోవడం. ధారణ అంటే ఇలా ఇంద్రియ కంట్రోల్ ఉంటేనే మనం చేసే పని మీద ఫోకస్ ఉంటుంది. ఏదో మనం పని చేస్తూ, ఏదో వంట చేస్తూ, ఇదిగో టీవీ సౌండ్ వచ్చింది అంటే, సగం అటు చూస్తూ, సగం ఇటు చూస్తూ, వేసిన ఉప్పే మళ్ళీ వేస్తూ ఉంటాం కూరలో. ఇంకప్పుడు మనకి కాన్సంట్రేషన్ ఏముంటుంది మన పని మీద. సో, ఆ ధారణ అంటే ఎప్పుడైతే ఇంద్రియాలను కంట్రోల్ చేసుకొని మనం చేసే పని మీద దృష్టి పెట్టడమే ధారణ. ఫోకస్, కాన్సంట్రేషన్. మనం చేసే పని మీద ఆ దృష్టి ఉండడమే కాన్సంట్రేషను. అలాంటి దృష్టి ఉన్నప్పుడే ధ్యానం కుదురుతుంది. మరి మామూలు పనే మనం కాన్సంట్రేషన్ లేకపోతే కరెక్ట్‌గా చేయలేం. అలాంటిది భగవంతుడిని తలుచుకోవాలి అంటే మరి ఫోకస్ లేనిదే ఎలా కుదురుతుంది? సో, ఆ ధారణ ఉంటేనే ధ్యానం సాధ్యపడుతుంది. అలాంటి నిజమైన ధారణ, ధ్యానాలతోనే ఆ భగవంతుని మీద ఆ సమాధి స్థితిలోకి వెళ్ళగలుగుతారు. సో, ఇది అష్టాంగ యోగంలో వీళ్ళు ఫాలో అయ్యే పద్ధతి ఇలా ఉంటుంది. కర్మయోగంలో మన పనులు మనం సమదృష్టితో ప్రతిఫలాసక్తి లేకుండా నా బాధ్యత అనుకుని చేస్తే పర్ఫెక్షన్ స్టేజ్‌కి వెళ్తాం. ఈ అష్టాంగ యోగంలో ఈ స్టెప్స్ అన్నీ కరెక్ట్‌గా ఫాలో అయితే వాళ్ళు వెళ్తారు. సో, మొదట యమ అనడానికి ఏం చూసాము? మరి ఒక ఒంటరిగా ఒక పవిత్ర ప్రదేశంలో మరి శుచౌ దేశే అన్నారు. పవిత్ర ప్రదేశంలో ఏకాకిగా మరి మనస్సును మనం కంట్రోల్ చేసుకొని వాటి మీదకి, వీటి మీదకి పోనివ్వకుండా భగవంతుడి మీద లగ్నం చేసి, మనం తిన్నగా కూర్చుని ఏది మెడ ఆహ్, వె మరి అన్ని బాడీ అంతా కూడా స్ట్రెయిట్‌గా ఒక మెత్తటంటే గడ్డి మీద జింక చర్మం గాని ఏదైనా పరుచుకొని మరీ ఎత్తుగాను, మరీ కిందకి లేని ఆసనం మీద కూర్చోవాలి అని మనం ఆసనం గురించి కూడా చూసాం. చూసిన తర్వాత మరి ఏ ఏ నియమాలు యమ ఏమిటి అంటే మరి ఇలా ఒక్కరిగా పవిత్ర ప్రదేశంలో ఈ రకంగా కూర్చొని మనస్సును భగవంతుడి మీద లగ్నం చేయడానికి కోరికలు అవి కావాలి, ఇవి కావాలనే కోరికలను పక్కన బెట్టి మరి సన్యాసం అంటే ఊరికినే పనులు మానేయడం గాదు. ఈ రకమైనటువంటి భావాన్ని నిజంగా ఫాలో అవ్వగలగాలి. కోరికలు అన్నీ పక్కన బెట్టి అది మనస్సుని నిగ్రహించి ఈ రకంగా ఉండగలగాలి. ఆ తర్వాత మరి ఆసనం గూడా మనం చూసాం. మనస్సును కంట్రోల్ జేసుకోవాలి అన్నది చూసాము. ఆ తర్వాత ఏమన్నారంటే నాత్యశ్నతస్తు యోగోస్తి నచైకాంతం అనశ్నతః న చాతి స్వప్నశీలస్య జాగ్రత్తో నైవ చార్జున.
అర్జున అతిగా భుజించేవాడికి గాని, అతి తక్కువగా తినేవాడికి గాని, అలాగే అతిగా నిద్రించేవాడికి అస్సలు నిద్రపోకుండా కొన్ని రాత్రంతా అది ఇది చేస్తూ ఉంటారు గదా మరి. అలాంటి వాళ్ళు గూడా యోగులవ్వడానికి అవకాశం లేదు అని చెప్తున్నారు. యుక్తాహార విహారస్య యుక్తచేష్టస్య కర్మసు యుక్తస్వప్నావబోధస్య యోగో భవతి దుఃఖః. సో, నియమితమైన ఆహారం తీసుకోవాలి. నిద్ర, విహారాలు, ఆహారము, నిద్ర, విహారాలు, కర్మలు గూడా హ్మ్, హ్మ్, మనం కంట్రోల్ జేసుకోవాలి. అంటే ఇలా ఫుడ్డు ఇష్టం వచ్చినట్లు తినడం గానీ, నిద్ర ఎప్పుడు పడితే అప్పుడు ఎక్కువగా నిద్రపోవడం గానీ, అలాగే అటు ఇటు విహారాలు టూ మచ్‌గా అటు ఇటు వెళ్ళడం గానీ, ఇటువంటి పనులు చేసేవాళ్ళు వీళ్ళకి ఇక యోగాభ్యాసం కష్టం. వాళ్ళకి హ్మ్, యోగాభ్యాసం చేసి వాళ్ళ దుఃఖాలను తగ్గించుకునే అవకాశం ఉండదు అంటున్నారు. అంటే యోగాభ్యాసం దుఃఖాలను తగ్గిస్తుంది అనేది మనకి అర్థమవుతోంది. సో, అది ఇక్కడ చెప్తున్నారు. సో, ఈ యుక్తాహార విహారస్య, సో, ఆహార విహారాలు ఇష్టం వచ్చినట్లు తీసుకున్నా, నిద్ర గూడా ఎప్పుడు పడితే అప్పుడు పోతే ఎక్కువ నిద్రపోతున్నా, మరి ఎప్పుడు అటు ఇటు వెళ్తున్నా గూడా, ఇలాంటి అలవాట్లను ఎవరైతే కంట్రోల్ చేసుకోలేరో వాళ్ళు వాళ్ళే యోగ సాధన చేసి దుఃఖాన్ని పోగొట్టుకునే స్థితిని పొందగలుగుతారు. అంతేగాని ఇది కంట్రోల్ చేసుకోలేని వాళ్ళు ఆహారాన్ని, నిద్రని, విహారాల్ని వాళ్ళు యోగ సాధనలో మరి పురోగమనం చెందలేరు అని చెప్తున్నారు. సో, యమ అంటే చేయవలసిన పనులు. ఏది? ఇలా ఏకాంతంగా మనస్సును భగవంతుడి మీద లగ్నం చేసి ఒక అంటే శరీరాన్ని మనం మనస్సుని కంట్రోల్ చేసుకొని ఒక చోట ఉండగలగటం. ఆ తర్వాత మరి చేయకూడనివేమిటి అంటే టూ మచ్‌గా ఆహారం, నిద్ర, విహారాలు ఇవి చేయగూడదు. మనస్సును కోరికలకు లొంగిపోయేటట్లు చేయగూడదు. ఆసనం ఎలా కూర్చోవాలి అంటే మనస్సుని కంట్రోల్ జేసుకోవాలి, శరీరాన్ని కంట్రోల్ ఇష్టం వచ్చినట్లు మనం ఇదేదో హాయిగా ఉందే వెనక్కి వాలి కూర్చుందాము, అప్పుడు మెడిటేషన్ జేసుకోవచ్చు. అలా గాదు. శరీరం గూడా ఒక పద్ధతిలో కూర్చోవాలి ఆసనం. అలాగే శ్వాస గూడా ఇష్టం వచ్చినట్టు పీలుస్తూ ఏదో చేయడం గాదు. ఒక పద్ధతిలో శ్వాస. అప్పుడే ఈ కాన్సంట్రేషన్, ఈ డిసిప్లిన్ ఒస్తుంది. ప్రాణాయామం అది బ్రెత్ కంట్రోల్. సో, శరీరాన్ని కంట్రోలు, మనస్సు కంట్రోలు, బ్రెత్‌ని, ఊపిరిని గూడా కంట్రోల్ జేసుకుంటున్నాం. ప్రత్యాహారం అంటే ఇంద్రియాలన్నిటిని కంట్రోల్ చేసుకుంటున్నాం. ఏదన్నా వినగానే టీవీ సౌండ్ రాగానే వెళ్ళిపోవడం, చేసే పని ఆపి, లేతే చూసాము ఇందాక పొట్ట ఫుల్‌గా ఉన్నా మళ్ళీ తినడం, ఇదేదో బావుందని టూ మచ్‌గా తిన్నదే మళ్ళీ రెండో లడ్డు, మూడో లడ్డు ఇట్లా తినడం బావుందని అది ఇవన్నీ గూడా మరి ఇంద్రియాలను కంట్రోల్ చేసుకోలేనప్పుడు జరిగే విషయాలు. సో, ఇంద్రియాలను కంట్రోల్ చేసుకోవడం. ధారణ అంటే అప్పుడు మనస్సును కాన్సంట్రేషన్‌లో పెట్టగలుగుతాం. ధ్యానం అప్పుడు భగవంతుడిపై ధ్యానం కుదురుతుంది. అప్పుడు ఆ సమాధి స్థితిలోకి వెళ్ళగలుగుతాం. హ్మ్. సో, అది నిద్రని, ఆహారాన్ని మరి విహారాల్ని కంట్రోల్ చేసుకోవాలి. యదా వినియతం చిత్తం ఆత్మన్యేవావతిష్ఠతే నిస్పృహः సర్వకామేభ్యో యుక్త ఇత్యుచ్యతే తదా. సో, యోగాభ్యాసం ఇటువంటి యోగాభ్యాసం ద్వారా యోగి తన మనస్సును పనులను అన్నిటిని కంట్రోల్ చేసుకుంటాడు. కంట్రోల్ చేసుకొని అనవసరపు విషయాలు అన్ని అనవసరపు కోరికలన్నిటిని తగ్గించుకున్నప్పుడు ఆధ్యాత్మిక స్థితిలో నిలుస్తాడు. అప్పుడు యోగంలో స్థిరుడైన వాడని చెప్పబడతాడు. ఇట్లా మనస్సును మరి శారీరక పనులు వీటన్నిటిని కూడా కంట్రోల్‌గా ఉంచుకుంటూ ఎప్పుడైతే ఇలా ఆధ్యాత్మిక స్థితిలోకి మరి మనస్సుని, ఇంద్రియాల్ని కంట్రోల్ చేసుకుంటే ఆటోమేటిక్‌గా మెల్లగా ఆధ్యాత్మిక స్థితిలోకొస్తారు. అప్పుడు యోగంలో స్థితుడైన వాడిగా చెప్పబడతాడు. సో, యోగం అంటే ఏదో అనుకోక్కర్లా. ఫస్ట్ మైండ్ కంట్రోలు, ఇంద్రియాలను కంట్రోల్ చేసుకుంటే అదే యోగంలోకి దింపుతుంది క్రమేణా. ఆ కంట్రోల్ మనం ఇంకా, ఇంకా, ఇంకా ప్రాక్టీస్ చేయగలిగినప్పుడు, కోరికల్ని ఇంకా, ఇంకా, ఇంకా తగ్గించుకోగలిగినప్పుడు. యథా దీపో నివాతస్థో నేజ్ఞతే సోపమా స్మృతా యోగినో యత చిత్తస్య యుంజతో యోగమాత్మనః. సో, గాలి లేని చోట దీపం ఎంత నిశ్చలంగా ఉంటుందో అలాగే మనం కంట్రోల్డ్‌గా ఉన్న మనస్సు గూడా ఉన్న యోగి అలా పరతత్వం మీద అతని మనస్సు స్థిరంగా నిలుస్తుంది. గాలిలోని చోట దీపం ఎంతో నిశ్చలంగా అటు ఇటు ఊగిసలాడదు కదా! నిశ్చలంగా ఉంటుంది. అలా ఈ
ఎవరైతే మైండ్ని కంట్రోల్ చేసుకోగలుగుతారో, అటు ఇటు వెళ్లకుండా కోరికల వైపు అట్లా మైండ్ని కంట్రోల్ చేసుకోగలుగుతారో, వాళ్ళు పరతత్వంలో అలా స్థిరంగా ఉండగలుగుతారు. సో ఈ ప్రలోభాలకి గురి కాకుండా మనం చిన్న చిన్న వాటి నుంచి ప్రాక్టీస్ చేసుకోవచ్చు అన్నమాట. ఈ కోరికలకు బానిసలు అయిపోతూ ఉన్నాం అంటే ఇంక మనకు ఆ స్థిరత్వం అనేది రాదు. కాబట్టి ఎవరైతే ఇలా ఆ మనస్సును నిగ్రహించుకోగలుగుతారో వాళ్ళు పరతత్వంలో స్థిరులుగా ఉండగలరు అని చెప్తున్నారు. యత్రో పరమతే చిత్తం నిరుద్ధం యోగ సేవయా యత్ర చైవాత్మనాత్మానం పశ్యన్నాత్మని తుష్యతి సుఖమాత్యంతికం యత్తద్బుద్ధిగ్రాహ్యం అతీంద్రియం వేత్తి యత్ర న చైవాహం న చైవాయం స్థితశ్చలతి తత్వతః యం లబ్ధ్వా చాపరం లాభం మన్యతే నాధికం తతః యస్మిన్ స్థితో న దుఃఖేన గురుణాపి విచాల్యతే తం విద్యా దుఃఖ సంయోగ వియోగం యోగ సంజ్ఞితం. సో ఇక్కడ మనకి 4 శ్లోకాలు ఇచ్చారు. సో సమాధి అనబడే స్థితిలో మనిషి మనస్సు ఎలా ఉంటుంది అంటే ఎలా ఉంటుందనేది కొంత ఇక్కడ చెప్పారు. మనసు సమస్త మానసిక కలాపాల నుండి ఈ యోగాభ్యాసం వల్ల కంట్రోల్ అయిపోతుంది అంటున్నారనమాట. ఈ సమాధి అనే స్థితిలోకి వచ్చితే ఎలా ఉంటుంది అంటే ఆ మనిషి యొక్క మనసు ఈ సమాధి స్థితిలో అన్ని యోగాభ్యాసాల నుండి కంట్రోల్ అయిపోయి ఉంటుంది అని చెప్తున్నారు. సో అంటే అంత స్థిమితంగా ఉంటుందన్నమాట. సో ఇచ్చాను చూసుకోండి. ఓకే. సో ఈ సమాధి స్థితి మనస్సును మనం ఎప్పుడైతే కంట్రోల్ చేసుకుంటామో అది సమాధి స్థితిలో ఉంటూ అది ఎలా కంట్రోల్ చేసుకుంటామంటే యోగాభ్యాసంతో. ఎలా కంట్రోల్ చేసుకోవాలంటే కర్మయోగంలో మనం ఆ సమత్వాన్ని ప్రాక్టీస్ చేస్తూ ఏది జరిగినా ఇది మన కంట్రోల్లో లేదు, మన కంట్రోల్లో ఉన్నది ఏంటంటే పని చేయటం. కాబట్టి మనం ఏం వస్తుందనే ఆలోచన పక్కన పెట్టి మనం చేయవలసింది చేసిపోదాము అని ఆ రకంగా సమత్వంతో మనం ఆ స్థితికి రావచ్చు. అది కర్మయోగ మార్గం. అష్టాంగ యోగ మార్గంలో ఇంద్రియాలన్నిటినీ నిగ్రహించి మనస్సును తద్వారా నిగ్రహించి అలా మనం ఆ యోగ స్టేజ్లోకి వెళ్ళటం అనమాట. కాబట్టి మనిషి మనసు సమస్త మానసిక కలాపాల నుండి యోగాభ్యాసంతో కంట్రోల్ చేసుకుంటున్నాడు. అక్కడేమో మనం పదే పదే మానసికంగా ఏదైనా సరే ఒకే రకంగా ఉందాము అనేటటువంటి నిర్ణయాన్ని ఫాలో అవుతూ అట్లా మనం మనస్సును కోరికలు లేకుండా చేసుకుంటున్నాం. ఏది జరిగినా ఓకే అనేటటువంటి మనస్తత్వంతో. ఇక్కడేమో యోగాభ్యాసంతో వాళ్ళ కోరికల్ని మనస్సుని కంట్రోల్ చేసుకుంటున్నారనమాట. సో శుద్ధమైన మనస్సుతో ఆత్మను వీక్షించినప్పుడు చూడగలిగినప్పుడు ఆత్మలో ఉన్న ఆనందాన్ని సుఖాన్ని మనం తెలుసుకోగలుగుతాము. అది మనిషి యొక్క సమర్థతని యోగాభ్యాస సమర్థతను బట్టి ఆధారపడి ఉంటుంది. అంటే అతను ఎంత పర్ఫెక్ట్గా ఈ యోగాన్ని ఆచరిస్తున్నాడు, ఎంత పర్ఫెక్ట్గా చేస్తే అంత ఆత్మ యొక్క ఆనందాన్ని త్వరగా చూడగలుగుతాడు. అతని సమర్థతను బట్టి అతని పూర్ణత్వాన్ని మనం నిర్ధారించవచ్చు అంటున్నారు. ఎంత పూర్ణ స్థితికి వచ్చాడనేది అతను చేసేటటువంటి సాధనని బట్టి ఉంటుంది, అంతే కదా. అలాగే మరి అంతటి చివరికి ఆ పూర్ణత్వ స్థితిలో అంత అది ఎలాంటి పూర్ణత్వ స్థితి? ఆ పూర్ణత్వ స్థితి అంటే ఎప్పుడూ ఆనందంగానే సచ్చిదానందంలో ఉంటారు. ఇక వాళ్ళకి ఏది జరిగినా దుఃఖం అనేది ఉండదు. ఎందుకంటే వాళ్ళ కోరికలు లేవు, ఈ భౌతిక ప్రపంచపు మాయలో లేరు కాబట్టి. మనకు దుఃఖాలన్నీ కోరికలు తీరకపోవడం వల్లే మన దుఃఖాలన్నీ. ఆలోచిస్తే ప్రతి దుఃఖానికి కారణం ఏదో ఒక కోరిక. మనం గొప్ప అనిపించుకోవాలనుకుని ఏదైనా ప్రయత్నం చేసినప్పుడు అవతల వాళ్ళు గొప్ప అనకపోతే బాధ, ఏదైనా కొనుక్కోవాలనుకున్నప్పుడు కొనుక్కోలేకపోతే బాధ. అన్ని కోరికలే. ఆ వస్తువు అవ్వచ్చు, వాళ్ళతో వీళ్ళతో పొగిడించుకోవాలనిపించు అనే కోరిక అవ్వచ్చు, ఏదైనా అవ్వచ్చు. అది తీరలేకపోయినందుకే మనకి దుఃఖం కానీ, కోపం కానీ, బాధ కానీ కలుగుతాయి. కాబట్టి అన్నీ కూడా కోరికతోనే ప్రారంభం అవుతాయి. వీళ్ళకి అదేది లేదు కాబట్టి వాళ్ళు ఎప్పుడూ ఆనందంగా సంతృప్తితోనే ఉంటారు. సో ఇలాంటి ఆనంద స్థితిలో మరి
వాళ్ళ ఇంద్రియాలన్నీ కూడా పవిత్రంగా ఉంటూ మరి వాళ్ళకు వచ్చే ఆ దివ్య ఆనంద స్థితి, సచ్చితానంద స్థితిని వాళ్ళు పొందుతారు. ఎందుకంటే ఇంద్రియాలేమి పొల్యూట్ అవ్వడంలా, కలుషితం అవ్వడంలా. ఎందుకు మన శబ్దం వినగానే వెళ్ళిపోయి టీవీ చూడాలని అవేమి లేవు వాళ్ళకి. ఫుడ్ చూడగానే వెళ్ళి తినాలని ఏదైనా వాళ్ళు కంట్రోల్‌గా ఉంటున్నారు. అందుకని ఆ ఇంద్రియాలు కూడా పవిత్రం. వాటిలో ఏమీ కాలుష్యం లేదు. కాబట్టి తద్వారా వాళ్ళు ఇలా దివ్యానందంలోనే ఉంటారు. ఇక ఇంద్రియాలు ఏదైనా ఎఫెక్ట్ అవ్వడం లేదు కాబట్టి వాళ్ళకి ఏ కోరిక కలగడం లేదు. ఆ రకంగా స్థితులైన వాళ్ళు ఇక ఆ పరమ సత్యం నుంచి ఇక వాళ్ళు వైదొలగరు. ఏమిటా పరమ సత్యం? ఆత్మతత్వం, సచ్చిత్తానంద తత్వం. వాళ్ళు ఇక దానికి మించిన లాభం లేదని వాళ్ళకి తెలుసు. ఎందుకంటే ఇంతటి ఆనందాన్ని ఇంతకుముందు ఎన్ని కోరికలు తీర్చుకున్నా వాళ్ళకి కలగలేదు. అది వాళ్ళకి తెలిసిన విషయమే గదా! తరువాత ఈ స్టేజ్‌కొచ్చినాక ఇప్పుడు వాళ్ళకి ఎప్పుడూ ఇంత నిత్యానందం ఉంటుంది. కాబట్టి దీనిని మించిన లాభం లేదని వాళ్ళు తెలుసుకుంటారు. అలాంటి స్థితిలో ఉన్న వాళ్ళు ఎంత కష్టం వచ్చినా వాళ్ళు చలించరు. ఇక వాళ్ళకి ఏ కష్టం గూడా బాధించదు. ఈ భౌతికత్వంతో మనకి వచ్చే ఈ దుఃఖాలన్నిటి నుంచి గూడా నిజమైన విముక్తి ఏమిటి అంటే ఈ స్థితియే. మరి మనకొచ్చే దుఃఖాలన్నీ దేనికి? ఈ భౌతిక తత్వంలో ఇది లేదు, అది లేదు, అది కావాలి, ఇది కావాలనే గదా! అది ఏది లేకుండా ఉన్నవాడికి ఎలాంటి కష్టమూ లేదు. ఎప్పుడూ చలించరు. ఎప్పుడూ నిత్యానందమే. సో, ఇంతకంటే వాస్తవమైన ముక్తి ఇంకొకటి లేదు. అన్ని దుఃఖాలు ఏది మనకు కష్టము, దుఃఖము కలిగించని స్థితి మరి ఎంత బ్రహ్మాండమైన స్థితి. సో, అంతకంటే ముక్తి వేరే లేదు అంటున్నారనమాట. ఈ భౌతిక ప్రపంచపు సంపర్కం, కనెక్షన్ ఈ మెటీరియల్ వరల్డ్‌తో కనెక్షన్ పెట్టుకోవడం వల్లే మనకి ఈ దుఃఖాలన్నీ కలుగుతున్నాయి. అది ఎప్పుడైతే మనకి ఇంతకంటే వాస్తవమైన ముక్తి లేదు. ఈ దుఃఖాలన్నీ పోయే స్థితి నిజంగా వచ్చిందంటే మనకెంత హాయి. అందుకే అదే నిజమైన ముక్తి అంటున్నారు. సో, ఇలాంటి వ్యక్తి మరి ఇంద్రియాలను ఎప్పుడైతే ఈ రకంగా కంట్రోల్ చేసుకుంటారో మనస్సును, వాళ్ళ ఆత్మలో ఉన్న ఆనందాన్ని, ఆ సచ్చిదానంద సుఖాన్ని వాళ్ళు తెలుసుకొని ఇంతకంటే మించిన సుఖం ఇక ఏది లేదని వాళ్ళు అర్థం చేసుకుంటారు అంటున్నారు. నిశ్చయేన యోక్తవ్యో యోగో నిర్విణ్ణ చేతస సంకల్ప ప్రభవాన్ కామాన్ త్యక్త్వా సర్వానశేషతః మనసైవేంద్రియ గ్రామం వినియమ్య సమంతతః. అంటే స్థిర నిశ్చయంతో ఎవరైతే ఇంత శ్రద్ధతో ఈ యోగాన్ని నేర్చుకుంటూ అభ్యసిస్తూ ఆ మార్గంలో నుంచి వైదొలగకుండా మళ్ళీ ఇవాళ రేపు ఒక 6 నెలలు చేసి మానేయడం కాదు. అదే మార్గంలో కంటిన్యూ అవుతూ ఉండాలి. అప్పుడు ఈ మానసిక కల్పనలన్నిటి నుంచి మనస్సు వల్ల మనకు కలిగే కోరికలన్నిటి నుంచి కూడా క్రమంగా మనం అన్నిటినీ కూడా ఒకదాని తర్వాత ఒకటి ముందు చిన్న చిన్నవి వదులుతూ తర్వాత ప్రతిదీ కూడా వదలగలగడం వాళ్ళు చేసి అలా మనస్సుతో వాళ్ళు ఇంద్రియాలను అన్ని వైపుల నుంచి కంట్రోల్ చేయాలి. సో, మనస్సును మనం ఆ విధంగా కోరిక అనే ప్రలోభానికి గురి కాకుండా కంట్రోల్ చేసుకున్నప్పుడు ఆటోమేటిక్‌గా ఇంద్రియాలు గూడా కంట్రోల్ అవుతాయి. ఇక అది చూసినా గూడా కావాలి అని ప్రలోభపడదు. అలా ఏదైనా కనిపించినా ఏదైనా మైండ్‌ని ఆ రకంగా మనం కంట్రోల్ చేసుకోగలిగినప్పుడు. సో, ఎవరైతే ఈ స్థిర నిశ్చయంతో, శ్రద్ధతో ఈ 2 అవసరం. ఏ పనికైనా అవసరం. ఒక స్థిర నిశ్చయం అవసరం, ఒక శ్రద్ధ అవసరం. పని బాగా చెయ్యాలి అంటే. అలాంటిది మరి యోగానికి ఇంకెంత కావాలి? ఈ రెండిటితో యోగాన్ని చేసేవాడు అందులోనే మళ్ళీ ఆ మార్గాన్ని ఫాలో అవుతూ ఉండాలి. కంటిన్యూ చేయాలి ఆపివేయకుండా. వాళ్ళు ఈ కోరికలన్నిటిని గూడా మనస్సును కంట్రోల్ చేసుకొని, అన్ని కోరికల నుంచి మనస్సును కంట్రోల్ చేసుకొని, ఇంద్రియాలను గూడా ఆ రకంగా కంట్రోల్ చేసుకుంటారు అంటున్నారు. శనైరుపరమేద్బుద్ధ్యా ధృతి గృహీతయా ఆత్మసంస్థం మనః కృత్వా న కించిదపి చింతయేత్. నిశ్చయమైన బుద్ధితో నెమ్మదిగా మనిషి సమాధి మగ్నుడు అవ్వాలి. ఈ రకంగా మనస్సును ఆత్మ మీదే పెట్టి ఇక దేని గురించి ఆలోచించకూడదు. అంటే వేరే అదెలా ఉంది, ఇదెలా ఉంది, ఆ కోరికేమిటి కదన్నీ గూడా మనం అన్ని ఆలోచనలు తరిమివేయాలి. క్రమక్రమంగా సమాధి మగ్నుడు కావాలి అంటున్నారనమాట. యతో నిశ్చలతి మనశ్చంచలమస్థిరం తతస్తతో నియమ్యైతద్ ఆత్మన్యేవ వశం నయేత్. సో, చంచలత్వం మనసు
ఈ నిశ్చలం ఎక్కడెక్కడ అంటే చంచలత్వం అస్థిరత్వం ఉంది కాబట్టి మన చంచలం అస్థిరం. ఈ మనస్సు ఎలాంటిది? చంచలం. ఒక దాని మీద ఉంటుందా ఆలోచన, ఒక్క నిమిషంలో ఎన్ని వేల ఆలోచనలు వస్తాయి మనకి. దాని మీదకి దీని మీదకి ఎన్నో మనస్సు లో వేగంగా అవి ఇవి ఎన్నో థాట్స్ వచ్చేస్తూ ఉంటాయి కదా, వేగం. చంచలం అస్థిరం, ఒక దాని మీద ఉండదు థాట్. ఇది అనుకుంటాం, మళ్ళీ వెంటనే ఇంకోటి చూస్తాం, దాని గురించి ఆలోచిస్తాం, మళ్ళీ అటు చూస్తాం, ఇంకేదో ఆలోచిస్తాం. సో ఎప్పుడూ స్థిరంగా ఒక దాని మీద లగ్నం చేసి ఉండలేదు ఈ మనస్సు, చంచలమైనది. కాబట్టి మనస్సు ఎక్కడికి వెళ్ళిపోతున్నా దాన్ని అక్కడి నుంచి నిగ్రహించి ఆత్మ వైపుకు తీసుకురావాలి అంటున్నారు. కళ్ళు మూసి కూర్చుంటాము మెడిటేషన్ చెయ్యాలని అనుకున్నప్పుడు మైండ్ ఎటో చాలా మంది మెడిటేషన్ అని మనం అంటున్నాం, ఇక్కడ జపం అంటున్నాం కదా, జపం చేస్తుంటే మైండ్ కాన్సన్ట్రేషన్ ఉండడం లేదు, ఏం చేయాలంటారు. ఏం చేస్తాం, సాధనే చెయ్యాలి మరి మైండ్ని. అందుకే జపం చేసేటప్పుడు నామాన్ని వినండి అంటారు. ఆ నామం వింటున్నప్పుడు మనం మైండ్ వేరే దాని మీదకి వెళ్ళకుండా నామం వినడం మీద మన కాన్సన్ట్రేషన్, అది అలా ఏదన్నా అది మనకి కాన్సన్ట్రేషన్కి సహాయపడుతుంది అనమాట. వినాలి అనుకుంటున్నాం కాబట్టి ఆ నామం వినాలంటూ ఆ నామం మీదే మైండ్ ఉంటుంది. లేదంటే మళ్ళీ జపం చేస్తూ ఉంటాం, మైండ్ ఎటో అది అక్కడ పెట్టామా ఇది ఇక్కడ పెట్టామా వెళ్తూ ఉంటుంది మైండ్. సో అలా కాకుండా మనం ప్రాక్టీస్ చేయాలి. ఓకే, నామమే విందాం, ఆ నామం మనం కొంచెం మనకు వినపడేటట్టు చెప్పుకుంటే కృష్ణ కృష్ణ హరే కృష్ణ హరే కృష్ణ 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 నామం వింటున్నాం అంటే ఆ నామం మీద కొంచెం దృష్టి పెట్టగలుగుతున్నాం. సో అట్లా మనం ప్రాక్టీస్ ఉండాలన్నమాట. ఈ మనసు మరి చంచలం అస్థిరం కాబట్టి ఈ మైండ్ ఎటన్నా వెళ్ళిపోయినా మళ్ళీ తీసుకొచ్చి దాన్ని ఆత్మ వైపు దృష్టి సారించాలి అని చెప్తున్నారు. సో ఎటో వెళ్ళిపోతే ఇదేమిటి, మళ్ళీ మనం ఎగ్జాంపుల్కి ఇప్పుడు జపం చేస్తున్నాము, మనసు ఎటో అదేదో ఇందాక చూశాను ఎక్కడ పెట్టాను ఏమిటో అనుకుని దాని గురించి ఆలోచించి వెళ్ళినప్పుడు వెంటనే ఇదేమిటి నేను నామం వినాలి కదా అని మళ్ళీ కృష్ణ కృష్ణ అనే నామం వినటంలో మళ్ళీ అట్లా వీళ్ళు కూడా మరి మనస్సును ఎటో వెళ్ళిపోతే తీసుకుని మళ్ళీ ఇటు ఆత్మ వైపుకే తీసుకుని రావాలి అని చెప్తున్నారు. భగవంతుడే ఎలా చేయాలి ఈ మార్గంలో అని. ప్రశాంత మనసం హ్యేనం యోగినం సుఖముత్తమం ఉపైతి శాంతరజసం బ్రహ్మభూతం అకల్మషం. సో ఇలాంటి స్థితిలో యోగంలో ఎవరైతే పర్ఫెక్షన్లో ఉంటారో వాళ్ళు ఎలా ఉంటారు అంటే ఆ యోగి ప్రశాంతమైన మనస్సుతో నిశ్చయంగా ఈ యోగి సుఖం ఉత్తమం, శ్రేష్టమైన సుఖాల్లో ఉంటాడు, చాలా ఉత్తమమైన సుఖంలో ఉంటాడు. సుఖం అంటే ఏదో మెత్తటి పరుపులు ఏసీ రూమ్స్ కాదు, ఏ బాధ తగలని స్టేజ్. ఇక మనకి ఏ బాధ తగలదు, వేడి ఉందనే బాధ లేదు, మరి మెత్తటి పరుపు లేదనే బాధ లేదు, ఏదీ లేదు. అంతటి అవన్నీ కోరిక ఉండబట్టే అబ్బా ఏదైనా మెత్తటి పరుపు ఉంటే బాగుండు, అబ్బా ఈ వేడి లేకుండా ఏసీ ఉంటే బాగుండు అనే కోరిక ఉన్నది అంటే అది లేకపోతే బాధ, ఆ కోరికే లేకపోతే ఇంకా బాధే ఉంటుంది. సో అలాంటి కోరిక లేని స్టేజ్లో ఉంటాడు కాబట్టి అతనికి ఉన్నతమైన సుఖం, ఇక ఏది లేదనే బాధ లేదు, ఎప్పుడూ నిత్య తృప్తిలోనే ఉంటాడు. ఉపైతి శాంతరజసం, పొందుతాడట. ఏంటి? శాంతతత్వాన్ని, ప్రశాంతమైన మనస్సును. రజసం అంటే రజోగుణం నశించి బ్రహ్మభూతం అంటే ఈ పరతత్వ భావన వల్ల వచ్చే ఆ ముక్తి భావం, అకల్మషం కల్మషం లేనటువంటి ఆ బ్రహ్మభూత తత్వానికి వెళ్తాడు. కాబట్టి ఇలా మనస్సు పూర్తిగా భగవంతుడి మీద లగ్నం చేసిన యోగి తప్పకుండా ఈ ఆధ్యాత్మిక స్థితికి, ప్రశాంత మనస్సుకు, ఉత్తమమైన సుఖం అంటే ఉత్తమమైనటువంటి ఆ సచ్చిత్తానంద స్థితికి వెళ్తాడు, రజోగుణం లేని స్థితికి వస్తాడు, అకల్మషమైనటువంటి ఆ బ్రహ్మభూత తత్వాన్ని పొందుతాడు. కల్మషరహితం, ప్యూర్ అన్నమాట. అలాంటి తత్వాన్ని పొందుతాడు ఏ కల్మషం లేకుండా అంటున్నారు. అంటే ఫైనల్గా ఇట్లా ఉంటాడు ఈ అష్టాంగ యోగంలో పరిపూర్ణం చెందిన యోగి. ప్రశాంతమైన సమాధి స్థితిలో పరిపూర్ణత అన్నమాట. ప్రశాంత మనసుతో ఉంటూ అలా ఎప్పుడూ తృప్తితోనే ఉంటూ రజోగుణం అనేది లేకుండా మరి ఆ నిత్యమైన శుద్ధమైనటువంటి బ్రహ్మభూత తత్వాన్ని పొందుతాడు అని చెప్తున్నారు.
సో ఇదంతా చెప్పిన తరువాత సర్వభూతస్థమాత్మానం సర్వభూతాని చ ఆత్మని ఈక్షతే యోగయుక్తాత్మ సర్వత్రా సమదర్శనః. సో నిజమైన యోగి అన్ని జీవుల్లోనూ నన్ను చూస్తాడు. ఆత్మదర్శి అయిన అలాంటి యోగి నన్నే నిజంగా సర్వత్రా చూస్తాడు. సో ఎవరైతే ఆ స్థితికి వెళ్తారో వాళ్ళు ఎలా ప్రవర్తిస్తారు అంటే అందరిలో భగవంతుణ్ణి చూస్తారు, భగవంతుణ్ణి అన్నిట్లోనూ చూస్తారు. సో మీరు గుర్తుంటే మరి కర్మయోగంలో కూడా చివరికి అలాగే ఉంటాం, మరి భక్తి యోగంలో కూడా చివరికి సర్వత్రా భగవంతుడు అనే భావం, జ్ఞాన యోగంలో కూడా అంతే. సో ప్రతి యోగం కూడా అదే స్టేజ్కి తీసుకువెళ్తుంది. కాకపోతే ఎవరికి సూట్ అయిన మార్గం వాళ్ళు చూసుకుంటారు అని భగవంతుడు చెప్పారు. సో ఈ యోగంలో ఇలా సెట్ అయిన వాళ్ళు అందరిలోనూ నన్ను చూస్తారు, నాలో నాన్నే అందరిలోనూ చూస్తారు, సర్వజీవులను నాలో చూస్తారు, నాలో అందరినీ చూస్తారు అని చెప్తూ యో మాం పశ్యతి సర్వత్ర సర్వం చ మయి పశ్యతి తస్యాహం నా ప్రణశ్యామి సచమే న ప్రణశ్యతి. నన్ను సర్వత్ర యో మాం పశ్యతి, ఎవరైతే నన్ను చూస్తారో సర్వత్రా సర్వం చ మయి పశ్యతి, అలాగే సర్వంలోనూ నన్ను చూస్తారు. ఎవరైతే నన్ను సర్వంలోనూ చూస్తారో అందరిలోనూ, అలాగే మళ్ళీ నాలో సర్వస్వాన్ని చూస్తారో తస్యాహం నా ప్రణశ్యామి, వాళ్ళకి నేను కనపడకపోవడం కానీ మరి సచమే నా ప్రణశ్యతి, నాకు వాళ్ళు కనపడకపోవడం కానీ లేదు అని చెప్పి భగవంతుడు చెప్తున్నారనమాట. సో ఎవరైతే ఇలా నన్ను అందరిలో చూస్తారో, అందరిలో నన్ను చూస్తారో, నాలో అందరినీ చూస్తారో, ఇక వాళ్ళకి నేను కనిపించకపోవడం కానీ వాళ్ళు నాకు కనిపించకపోవడం కానీ లేదు. ఇదేమిటి అయితే వాళ్ళే కనిపిస్తారా భగవంతుడికి ఆ స్టేజ్లో లేని వాళ్ళం మనబోటి వాళ్ళని కనపడమా అనే డౌట్ వస్తే, కనిపించడం అంటే వాళ్ళు భగవతత్వాన్ని తెలుసుకున్న వాళ్ళు, చూసిన వాళ్ళు. ఎలా చూస్తారంటే కళ్ళతో కాదు, స్వభావంతో, ఎక్స్పీరియన్స్తో అని అర్థం. సో భగవంతుడికి తెలుసు వాళ్ళు ఈ స్టేజ్కి వచ్చిన వాళ్ళు అని. వాళ్ళు ఆ స్టేజ్కి వచ్చినప్పుడు వాళ్ళు ఓ ఇది భగవంతుడి తత్వం అని వాళ్ళకి తెలుసు. అది దాని అర్థం. వాళ్ళు నాకు కనిపించకపోవడం కానీ వాళ్ళకి నేను కనిపించకపోవడం కానీ ఉండదు అంటే అర్థం అదనమాట. వాళ్ళు ఆ రకంగా భగవంతుడిని స్వయంగా ఎక్స్పీరియన్స్ చేస్తారు, ఆయన సచ్చిదానంద తత్వాన్ని. కాబట్టి అనుభవపూర్వకంగా ఇది భగవతత్వం అని తెలుసుకోగలిగారు. ఏది త్రిగుణాతీతమైన కల్మషరహితమైన శుద్ధతత్వం. సర్వభూత స్థితం యో మాం భజత్యేకత్వమాస్థిత సర్వదా వర్తమానోపి సయోగి మయ వర్తతే. నేనేమో మరి హృదయ నేను మనసులో ఉన్న పరమాత్మ ఇద్దరం ఒకటేనని తెలుసుకుని పరమాత్మ భజనలోనే నియుక్తుడైన ఈ యోగి అన్ని పరిస్థితుల్లో ఏ సమయంలో అయినా నాలోనే నియుక్తుడై ఉంటాడు, నాలోనే ఉంటాడు. ఎందుకు? అతనికి తెలుసు భగవంతుడు నా హృదయంలోనే ఉన్నాడు పరమాత్మ, ఆ భగవంతుడు నా హృదయంలో ఉన్న పరమాత్మ రెండూ ఒకటే అని ఎవరైతే అర్థం చేసుకుంటారో వాళ్ళు ఎప్పుడు కూడా నాలోనే ఉంటారు. అదేమిటి మనం అందరూ ఉండమా వాళ్ళే ఉంటారంటే దాని అర్థం ఏమిటంటే మళ్ళీ ఇక్కడ వాళ్ళు ఎప్పుడు నా ఆలోచనలో నా స్థితిలోనే వాళ్ళు ఉంటారు, సచ్చిదానంద స్థితిలో. వాళ్ళిక ఈ భౌతిక మాయలో ఉండరు అని అర్థం. భగవంతుడు భౌతిక మాయకు అతీతుడు కదా. సో వీళ్ళు కూడా అలా భగవంతుల్లాగా అంటే ఈ భౌతిక మాయాతత్వానికి అతీతులుగా వెళ్ళబట్టే వాళ్ళకి ఆ భగవతత్వం అర్థమైంది. అది భగవతత్వం అర్థం చేసుకోవడం అంటే. త్రిగుణాతీతమైన కల్మషరహితమైన స్టేజ్కి వెళ్ళారు కాబట్టి అందుకని భగవంతుడు అంటున్నారనమాట, వాళ్ళు ఎప్పుడు నాలోనే ఉంటారు అంటే ఎప్పుడు అలాంటి మెంటాలిటీతోనే ఉంటారు. భగవంతుడు ఎలా అయితే త్రిగుణాతీతుడో వాళ్ళు కూడా మాయకు కట్టుబడకుండా ఉండగలుగుతారు. మాయ యొక్క కబంధ హస్తాల నుంచి బయటపడ్డ వాళ్ళు అవుతారు. ఆత్మౌపమ్యేన సర్వత్ర సమం పశ్యతి యో అర్జున సుఖం వాయది వా దుఃఖం సయోగి పరమో మతః. సో ఇలా ఆత్మతత్వంలో మరి ఉన్నవాళ్ళు మరి అన్ని జీవులను కూడా
సర్వత్రా అన్ని జీవులను కూడా వాళ్ళ యొక్క సమం పశ్యతియో అర్జున. సుఖమైన దుఃఖమైన అన్నిటినీ కూడా సమత్వంతో చూస్తారు. అతను సయోగి పరమో మత. అతను నిజంగా పరమయోగి అని నా యొక్క అందరూ కూడా పరిగణించబడతారు అని చెప్తున్నారన్నమాట. అంటే అన్ని జీవులను కూడా నేను నాతో మన ఫ్యామిలీ మెంబర్స్ సుఖ దుఃఖాలకు మరి మనం ఎఫెక్ట్ అవుతూ ఉంటాం. వీళ్ళు అలాగారు సమస్త జీవుల సుఖ దుఃఖాలను కూడా వాళ్ళవిగానే భావించి వాళ్ళు సమంగా అందరి సుఖ దుఃఖాలను వాళ్ళవే అన్నట్లుగా ఉంటారు. అతను నిజమైన యోగి. అంటే నా అని పర అని లేదా అందరూ నా వాళ్ళు అనుకోగలిగిన అతనే నిజమైన యోగి. అంటే ఆ స్వార్థం ఏమి లేదని చెప్పుకున్నాం కదా, అందుకనే వాళ్ళు ఆ స్థితిలో ఉంటారు. వాళ్ళకి ఇక ఎప్పుడు ఆ దివ్య ప్రేమ తత్వం తప్ప ఇక ఏ కాలుష్యం లేదు. ఇదంతా విన్నాక అర్జునుడు అంటున్నాడు, అర్జున ఉవాచ యోయం యోగస్త్వయా ప్రోక్త సామ్యేన మధుసూదన ఏతస్యాహం న పశ్యామి చంచలత్వాత్ స్థితిం స్థిరాం. మధుసూదన, ఈ మనసు ఇంత చంచలంగా అస్థిరంగా ఉంటుందని నీవు కూడా చెప్పావు కదా, మరి నువ్వు చెప్పినటువంటి యోగ పద్ధతి ఆచరించడం చాలా అసాధ్యం అనిపిస్తోంది, భరించలేనిది అనిపిస్తోంది అని చెప్పి అర్జునుడు అడిగాడు. ఇంత కష్టమైతే మనస్సును నిలకడ చేసుకోవడం మరి చాలా కష్టం కదా, ఎలాగూ అని అర్జునుడు అనడం. అప్పుడు ఇంకా ఏమన్నాడు, చంచలం హి మన కృష్ణ ప్రమాధి బలవదృఢం తస్యాహం నిగ్రహం మన్యే వాయోరివ సుదుష్కరం. ఈ మనస్సు చాలా చంచలం, అల్లకల్లోలం, బలమైనది, ప్రమాది బలవదృఢం దృఢమైనది, అల్లకల్లోలమైనది. తస్యాహం అది నాకు నిగ్రహం మన్యే దీన్ని నిగ్రహించుకోవడం ఏమనిపిస్తోంది అంటే వాయోరువ సుదుష్కరం. మనస్సును గాలిని నిగ్రహించడం కంటే కష్టం. అంటే గాలినైనా కట్టేయొచ్చేమో కానీ ఈ మనస్సును కట్టిపడేయడం కష్టం అనిపిస్తోంది అని చెప్పి అర్జునుడు అన్నాడు. ఈ మనస్సు మరి ఎంతో చంచలం, అల్లకల్లోలం, బలమైనది, మూర్ఖ పట్టుదల. ఇలాంటి మనసు నిగ్రహించడం ఎలా ఉంటుంది అంటే గాలినైనా నియంత్రించొచ్చేమో కానీ మనస్సుని నియంత్రించడం కష్టం అనిపిస్తోంది అని అర్జునుడు చెప్పడం జరిగింది. అంటే ఇక్కడ కాన్సన్ట్రేషన్ అనేది చాలా కష్టం. మరి మైండ్ ఎటో వెళ్ళిపోతూ ఉంటుంది. కాన్సన్ట్రేషన్ ఉంటేనే వేయాలని ద్రోణాచార్యుడు మరి ఆ బాణాన్ని వేయనిచ్చాడు అర్జునుడిని. మిగతా వాళ్ళు చెట్లు, పుట్టలు, పక్షులు, బ్రాంచెస్, ఆకులు అన్ని కనిపిస్తున్నాయి అంటారు. అర్జునుడు ఒక్కడే పక్షి కన్ను తప్ప నాకు ఆ బొమ్మ, పక్షి బొమ్మ కన్ను తప్ప నాకేం కనపడటం లేదు అన్నవాడు అర్జునుడు ఒక్కడే. అందుకని అతన్ని బాణం వేయమంటాడు. అంటే అంత ఫోకస్ ఉంటే గానీ అది తగలదు అని. సో కాన్సన్ట్రేషన్ అనేది ఎంత ఇంపార్టెంట్. ఈ మనస్సును మరి అంత కంట్రోల్ చేయటం ఈజీయా, గాలినైనా కట్టేయొచ్చేమో కానీ అని అన్నాడు. అన్నప్పుడు భగవంతుడు దానికి ఏమని సమాధానం ఇచ్చారంటే, శ్రీ భగవానువాచ అసంశయం మహాబాహో మనో దుర్నిగ్రహం చలం అభ్యాసేన తు కౌంతేయ వైరాగ్యేణ చ గృహ్యతే. అసంశయం మహాబాహో, సందేహం లేదు మహాబాహులు అర్జున, మనో దుర్నిగ్రహం చలం, మనస్సు మరి నిగ్రహించడం చలం, ఈ చలించే మనస్సును నిగ్రహించడం చాలా కష్టం, సందేహం లేదు, డౌట్ లేదు ఆ విషయంలో. అయితే కానీ అభ్యాసేన కౌంతేయ, అభ్యాసం చేయాలి కౌంతేయ, ప్రాక్టీస్ చేయాలి, సాధన చేయాలి. వైరాగ్యేణ చ గృహ్యతే, వైరాగ్యంతో అది సాధ్యపడుతుంది. వైరాగ్యం అంటే ఏమిటి? కోరికలను తగ్గించుకోవడం. నువ్వు అన్నది కరెక్టే, మనస్సును కంట్రోల్ చేయడం చాలా కష్టమే, కానీ సాధన చేయాలి, ప్రాక్టీస్ చేయాలి. ఏం ప్రాక్టీస్ చేయాలి? వైరాగ్యం ప్రాక్టీస్ చేయాలి. ఏమిటి వైరాగ్యం అంటే? కోరికలను తగ్గించుకో. చిన్న ఎగ్జాంపుల్, కాఫీ 6 సార్లు తాగుతాం లేదా 4 సార్లు తాగుతాం రోజుకి. 4ని 3 చేసుకోవచ్చు, 3ని 2 చేసుకోవచ్చు, 2ని 1 చేసుకోవచ్చు, ఆ 1ని 0 కూడా చేసుకోవచ్చు తలుచుకుంటే. అది సో ఆ రకంగా కోరికను తగ్గించుకో, ఆ వైరాగ్యంతో సాధ్యపడుతుంది అని చెప్పారు. అప్పుడు అర్జునుడు ఇంకా ఏమన్నారంటే, అంతేకాకుండా అసంయతాత్మనా యోగో దుష్ప్రాప ఇతి మే మతి
పశ్యాత్మనా తు యతతా శక్యో వాప్తుం ఉపాయతః. మనస్సును నిగ్రహించుకోలేని వాడికి ఇక ఆత్మానుభవం అనేది రావడం కష్టం అంటున్నా. నువ్వు ఈ కోరికలకు బానిస అయ్యావంటే ఇక నువ్వు ఫర్గెట్ అబౌట్ ఆత్మానుభవం. నువ్వు ఎప్పుడైతే ఈ కోరికలను కంట్రోల్ చేసుకోగలుగుతావో అప్పుడే నీకు ఆత్మానుభవం అనేది సాధ్యం. కానీ మనో నిగ్రహంతో ఇలా అలాంటి వాడికి కంట్రోల్ చేసుకోలేనప్పుడు ఇక అది కుదరదు. కానీ ఎవరైతే మనస్సును కంట్రోల్ చేసుకుని ఈ సరి అయిన మార్గం ద్వారా ఇలా కంట్రోల్ చేసుకోవడానికి ప్రయత్నించే వాడికి జయం తప్పకుండా సిద్ధిస్తుంది. ఇది నా అభిప్రాయం. సో నీ ఏదో ఒక మార్గంతో మైండ్ కంట్రోల్ చేసుకో. కర్మయోగంతోనో, అష్టాంగ యోగంతోనో, భక్తి యోగంతోనో, జ్ఞాన యోగంతోనో ఏదో ఒక మార్గంతో ఇలా మనస్సును కంట్రోల్ చేసుకున్న వాడికి తప్పకుండా జయం లభిస్తుంది. ఇది నా అభిప్రాయం అన్నారు. అర్జున ఉవాచ. అప్పుడు అర్జునుడు అంటున్నాడు, అయతి శ్రద్ధయోపేతో యోగాచలిత మానసః అప్రాప్య యోగ సంసిద్ధిం కాం గతిం కృష్ణ గచ్చతి. సో ఇలా ఎంతో శ్రద్ధతో పాపం యోగం చేద్దామని మొదలుపెట్టిన వాళ్ళు చివరికి ఏదో మధ్యలో ఏదో ఇలా కోరిక వచ్చేసి వాళ్ళ యోగం అంతా కొంచెం చెదిరిపోయింది అనుకోండి. అంటే మధ్యలో ఎవరైనా కొంతమంది స్త్రీలోలు అవ్వచ్చు, ఎవరైనా స్త్రీ మీద వ్యామోహం రావచ్చు, లేదా ఇంకేదో కోరికతో వాళ్ళు యోగంలో భంగం కలిగితే ఈ అప్రాప్య యోగ సంసిద్ధి, సో ఈ యోగ సంసిద్ధత వాళ్లకు ప్రాప్తించకపోతే, పరిపూర్ణత స్టేజి తెచ్చుకోలేకపోతే కామ్ గతి, ఎలాంటి స్థితి కృష్ణ గచ్చతి వాళ్ళకు పడుతుంది. సో యోగం శ్రద్ధతోనే ప్రారంభించి ఒకవేళ మనస్సులో ఎప్పుడో మధ్యలో ఎక్కడో కొంచెం చంచలత్వంతో వాళ్ళు ఇలా పరిపూర్ణ స్టేజ్కి వెళ్ళలేకపోతే వాళ్ళకి ఏ గతి పడుతుంది కృష్ణ అని అర్జునుడు అడిగాడు. అడిగినప్పుడు భగవంతుడు ఇంకా కచ్చిన్నో భయ విభ్రష్ట చిన్న భ్రమివ నశ్యతి అప్రతిష్టో మహాబాహో విమూఢో బ్రహ్మణ పది. సో మహాబాహులున్న శ్రీకృష్ణ అంటూ కృష్ణుని సంబోధిస్తూ ఆధ్యాత్మిక మార్గంలోంచి ఇలా మరి వైదొలిగిపోయారు కదా, మధ్యలో ఏదో కోరికొచ్చి. ఇలాంటి మనిషి మరి ఇక ఆధ్యాత్మిక జయాన్ని పొందలేడు, పరిపూర్ణత రాదు, మధ్యలో మరి ఇలా అయిపోయాడు కాబట్టి. ఇటు లౌకిక జయము లేదు, మరి అన్ని వదులుకున్నాడు, ఏదో కష్టపడి అష్టాంగ యోగంలో దిగాడు, మధ్యలో పాప ఫెయిల్ అయిపోయాడు. అటు పరిపూర్ణత రాలేదు, ఇటు లౌకిక జయము సుఖాలు లేవు, రెండూ లేని చోట ఏదో గాలిలో మేఘం చెదిరిపోయిన మేఘం ఎలా ఉంటుందో అట్లా ఉండదా అతని స్థితి? పాపం అటు ఇటు ఏ బెనిఫిట్ లేకుండా అని అర్జునుడు అడిగాడు. ఇంకా ఏతన్మే సంశయం కృష్ణ చేతుం అర్హస్య శేషతః త్వదన్య సంశయస్యాస్య చేతానహ్యుపపద్యతే. ఈ నా సందేహం సంపూర్ణంగా కొంచెం నాకు తీర్చు. నిన్ను అడుగుతున్నాను, నువ్వు తప్ప ఇంక ఈ సందేహాన్ని తీర్చే వాళ్ళు ఎవరు కూడా అన్యులెవరూ లేరు. త్వదన్య, నువ్వు తప్ప వేరే ఎవరు ఈ సంశయాన్ని ఛేదించే వాళ్ళు ఎవరు కూడా లేరు. కాబట్టి నువ్వు నాకు ఈ డౌట్ కొంచెం తీర్చవలసింది అన్నాడు. అప్పుడు భగవంతుడు శ్రీ భగవానువాచ పార్థనైవేహనాముత్ర వినాశస్తస్య విద్యతే నహి కళ్యాణ కృత్ కశ్చిద్ దుర్గతిం తాత గచ్చతి. శుభకార్యాల్లో నియుక్తుడైన వాడు ఈ లోకంలో ఉన్నా పరలోకంలో ఉన్నా ఎప్పుడూ వినాశనాన్ని పొందడు అని చెప్పారు. మరి ఇది శుభకార్యమే కదా, భగవంతుని తెలుసుకోవడానికి ప్రయత్నిస్తున్నాడు, మధ్యలో కొంచెం లోపం వచ్చింది, అయినప్పటికీ అతని ప్రయత్నం అంతా వృధా పోతుందా? ఎంత ప్రయత్నం చేశాడు భగవంతుని తెలుసుకోవాలని. కాబట్టి ఆ శుభకార్యంలో నియుక్తుడు అయ్యాడు. కాబట్టి అలాంటి వాడికి ఈ లోకంలో, అంటే అర్జునుడు అన్నాడు కదా, ఇక్కడ సుఖం లేకుండా అనుకున్న పరతత్వం లభించక రెండు రకాలుగా చెడ్డవాడయ్యాడే, రెండుకి చెడ్డ రేవడంటారు చూసారా మన వాళ్ళు, అలా అయ్యాడే అని అడిగాడు. కాబట్టి ఈ నిజం ఇలాంటి మంచి పనులలో నియుక్తులైన వాళ్ళకి ఎప్పుడు ఏ లోకంలో అయినా వాళ్ళకి వినాశనం లేదు అంటున్నారు. సో శుభకార్యం అంటే ఇక్కడ ఏమిటి? మంచి పనులు, మంచి మార్గం, ఇలా భగవంతుని తెలుసుకునే పని. అలాంటి పనులు అతను పాప నియుక్తుడు అయ్యాడు. సక్సెస్ అవ్వలేకపోవచ్చు చివరి వరకు ఈ జన్మలో, కానీ నియుక్తుడు అయ్యాడు, ప్రయత్నించాడు. అలాంటి ప్రయత్నంలో నియుక్తుడైన వాడు ఏ లోకంలో అయినా సరే వినాశనం పొందడు. ఈ లోకంలోనూ పొందడు, పై లోకంలోనూ పొందడు. మిత్రమా, మంచి చేయాలనుకున్న వాడు ఎప్పుడూ కూడా పరాజితుడు, అపజయాన్ని చూడడు. మంచి పని చేయాలనుకున్న వాడు ఎప్పుడూ కూడా అపజయం చూడడు. ఇది చాలా ముఖ్యం.
సో మనం మంచి చేస్తే ఏమొచ్చింది, అందరికీ మంచి చేస్తే మనకి చెడు జరిగింది అనుకుంటూ ఉంటాం తెలియక. కానీ ఆ చెడుని మనం ఎలా నిర్ణయిస్తున్నాం, ఈ ప్రపంచంలో మనకొచ్చే సుఖాలు లేకపోతే ఇక చెడు అనుకుంటున్నాం. అలా కాదు. సో మంచి చేయాలనుకున్న వాడికి ఎప్పుడు కూడా చెడనేది ఉండదు అని భగవంతుడు చక్కగా మనకి ఇక్కడ చెప్తున్నారు గ్యారంటీగా. ప్రాప్య పుణ్యకృతాం లోకాన్ ఉషిత్వా శాశ్వతీ సమాహ శుచీనాం శ్రీమతాం గేహే యోగ భ్రష్టోభిజాయతే. సో ప్రాప్య పుణ్యకృత, వాళ్ళకి పుణ్యలోకాలు ప్రాప్తిస్తాయి. ఆ పుణ్యలోకాల్లో అనుష్విత ఉంటారు. ఎన్నాళ్ళు? శాశ్వతి, చాలా సంవత్సరాలు ఉంటారట పుణ్యలోకాల్లో. వాళ్ళు పరిపూర్ణత సాధించలేకపోయినా వాళ్ళు పుణ్యలోకాలకు వెళ్తారు. వెళ్ళి అక్కడ చాలా సంవత్సరాలు ఉంటారు. ఉన్న తర్వాత అంటే ఎన్నో సంవత్సరాలు ఉంటారు. ఉండి శుచీన, పవిత్రులైన వాళ్ళు, శ్రీమతాం, సంపన్నుల ఇంట్లో కానీ, గేహే అంటే సంపన్నుల గృహాల్లో కానీ, యోగ భ్రష్టోభిజాయత, ఆత్మానుభవంలో పతితులైన వాళ్ళు అంటే కంప్లీట్ పరిపూర్ణత పొందలేని వాళ్ళు అక్కడ ఇట్లా ధనవంతుల ఇళ్లలో జన్మిస్తారు. సో ఇలా కంప్లీట్ చేయలేని వాళ్ళు యోగాన్ని, వాళ్ళు ఎన్నో సంవత్సరాలు పుణ్యలోకాల్లో ఉంటారు. ఉండి అక్కడ అన్ని సుఖాలు అనుభవించిన తర్వాత వాళ్ళు తిరిగి మంచి సంపన్నుల కుటుంబంలో కానీ, పవిత్రుల కుటుంబంలో కానీ, శుచీన అంటే ఎవరైనా పవిత్రులైన వాళ్ళ కుటుంబంలో కానీ, ఎంతో సంపన్నుల ఇళ్లలో కానీ జన్మిస్తారు అని చెప్తున్నారు. సో ఇలా యోగంలో బాగా ప్రోగ్రెస్ అయి చివరిలో పర్ఫెక్షన్ తెచ్చుకొని వాళ్ళు ఒక రకం అయితే, యోగంలో మరి కొంచెం ప్రోగ్రెస్ అవగానే కొంచెం పురోగతి ఆగిపోయిన వాళ్ళు కొంతమంది ఉంటారు. సో కొంచెం కాలమే యోగాభ్యాసం చేసిన వాళ్ళేమో పుణ్యలోకాలకు వెళ్తారు. అక్కడ చాలా సంవత్సరాలు ఉన్న తర్వాత తిరిగి ఒక బ్రాహ్మణ కుటుంబంలో కానీ, ధనవంతుల ఇంట్లో కానీ పుడతారు అని చెప్తున్నారు భాష్యంలో. దీర్ఘకాలం చేసినప్పుడు, దీర్ఘకాలం అధ్యాయం చేసి చివర్లో ఫెయిల్ అయిన వాళ్ళు ఇక భగవంతుడి కరుణతో వాళ్ళు మళ్ళీ వాళ్ళ కోరికలన్నిటినీ తృప్తిపరచుకునేటట్లుగా వాళ్ళు ఒక పవిత్రమైన కుటుంబంలో మళ్ళీ పుట్టే అవకాశం వస్తుంది. అక్కడ వాళ్ళు మళ్ళీ వాళ్ళ యొక్క యోగాన్ని పునరుద్ధరించుకుని పరిపూర్ణత పొందే అవకాశం వస్తుంది అంటున్నారు. అథవా యోగినామేవా కులే భవతి ధీమతాం ఏతద్ధి దుర్లభతరం లోకే జన్మయదీదృశం. లేదా దీర్ఘకాలం యోగాభ్యాసం చేసిన తర్వాత ఫెయిల్ అయ్యారనుకో, చెప్తున్నారు భగవంతుడు, అప్పుడు జ్ఞానయోగుల ఇంట్లో జన్మ పొందుతారు. కానీ ఈ జగత్తులో అలాంటి జన్మ చాలా అరుదు. అంటే అలా దీర్ఘకాలం చేసేవాళ్ళు కూడా చాలా అరుదు కాబట్టే ఇలా జ్ఞానయోగుల ఇంట్లో పుట్టడం సామాన్యం కాదు. ఇలాంటి వాళ్ళకే కలుగుతుంది. చాలా అరుదు అలాంటి కుటుంబాల్లో పుట్టడం అంటున్నారు. తత్ర తం బుద్ధి సంయోగం లభతే పౌర్వదేహికం యతతే చ తతో భూయ సంసిద్ధౌ కురునందన. కాబట్టి అలాంటి జన్మని పొందిన తర్వాత అతడు గత జన్మ యొక్క చైతన్యాన్ని తెలుసుకుంటాడు. పునరుద్ధరించుకుని పూర్ణ విజయాన్ని సాధించడానికి మళ్ళీ ప్రయత్నం చేస్తాడు అంటున్నారనమాట. సో వాళ్ళ నాలెడ్జ్ ఎక్కడికి పోదు. ఈ మధ్యలో ఫెయిల్ అయినా నెక్స్ట్ జన్మలో వాళ్ళు ఎక్కడ వదిలిపెట్టారో అక్కడి నుంచి వాళ్ళు కంటిన్యూ చేసి మళ్ళీ ఆ జన్మలో విజయాన్ని సాధించడానికి ప్రయత్నం చేస్తారు. పూర్వాభ్యాసేన తేనైవ హ్రియతే హ్యవి అవశోపి సహా జిజ్ఞాసురపి యోగస్య శబ్ద బ్రహ్మాతి వర్తతే. సో పూర్వజన్మలో ఉన్న వాళ్ళకి ఆ యోగం కారణంగా వాళ్ళు ఆటోమేటిక్గా వాళ్ళు ట్రై చేయకపోయినా కూడా వాళ్ళకి ఆ యోగా అభ్యాసం వచ్చేస్తుందట. సో వాళ్ళకి అందుకే మన వాళ్ళకి వాసనలు ఎక్కడికి పోతాయి అంటూ ఉంటారు కదా, పుట్టుకతో వాసనలు. కొంతమందికి చిన్నప్పటి నుంచి కొన్ని విషయాల మీద ఇంట్రెస్ట్ ఉంటుంది. అలాగే మనం కొందరు యోగులను చూస్తాం, వాళ్ళు చిన్నప్పటి నుంచే ఇలా వైరాగ్యంలో ఉండడం అవంతా. సో వాళ్ళు ఆటోమేటిక్గానే వాళ్ళు యోగం వైపుకు ఆకర్షితులు అవుతారు, వాళ్ళు పూర్వజన్మ యోగాభ్యాసం వల్ల. సో అలాంటి యోగి శాస్త్రాలు చెప్పిన ఈ పనులన్నిటికీ
వాళ్ళు కర్మలు, మామూలు కర్మలు వీటన్నిటికీ అతీతంగా ఉంటారు. అంటే ఈ వర్ణాశ్రమ ధర్మాలు వీటన్నిటిని వాళ్ళు దాటిపోయారు. ఎందుకంటే వాళ్ళు ఆ యోగాభ్యాసంలో ఆల్రెడీ అడ్వాన్స్డ్ స్టేజ్లో ఉన్నారు కాబట్టి. సో ఆటోమేటిక్గా వాళ్ళు మళ్ళీ ఆ స్టేజ్లో నుంచే కంటిన్యూ అవుతారు. ఆటోమేటిక్గా అని చెప్పారు. ప్రయత్నాద్యతమానస్తు యోగి సంశుద్ధ కిల్బిష అనేక జన్మ సంసిద్ధ తతో యాతి పరాం గతిం. సో ఇలా వాళ్ళు తీవ్రంగా ప్రయత్నాలు చేస్తూ మరి వాళ్ళు ఇంకా యోగ సంసిద్ధతకు తెచ్చుకుంటారు. పాపాలన్నీ కూడా వాళ్ళ పాపాలన్నీ ప్రక్షాళితం కాబట్టి యోగ సంసిద్ధత వాళ్ళ ప్రయత్నాలతో వాళ్ళు తెచ్చుకోగలుగుతారు ఆ జన్మలో. అనేక జన్మ సంసిద్ధం అంటే ఎన్నో జన్మల తర్వాత అలా పరిపూర్ణతను తెచ్చుకుని తతో యాతి ఆ తర్వాత వాళ్ళు పొందుతారు పరమగతిని అని చెప్తున్నారు. సో అన్ని కల్మషాల నుంచి శుద్ధం అయిపోయారు. మరి పురోగతి కోసం వాళ్ళు ఇలా ప్రయత్నించారు కాబట్టి ఎన్నో జన్మల అభ్యాసంతో వాళ్ళు పూర్ణత్వాన్ని పొంది చివరిలో పరమగతిని పొందుతారు. తపస్విభ్యోధికో యోగి జ్ఞానిభ్యోపి మతోధికః కర్మిభ్యశ్చాధికో యోగి తస్మాద్ యోగి భవ అర్జున. తపస్సు చేసే మునుల కన్నా అధికుడు యోగి. జ్ఞానవంతుల కంటే అపి అధికుడు మత అని భావించబడతాడు అధికుడుగా. కర్మిభ్యశ్చ అధికో యోగి, కర్మలు చేసే వాళ్ళకంటే కూడా అధికుడు యోగి అని. తస్మాత్ కాబట్టి యోగి భవ, యోగివి అవ్వు అర్జున అని చెప్తున్నారు. సో యోగి అయిన వాడు తపస్సులందరికన్నా, జ్ఞానుల కన్నా, పనులు చేసుకునే వాళ్ళకన్నా వీళ్ళందరికంటే కూడా అధికుడు. కాబట్టి అర్జున అన్ని పరిస్థితుల్లో నువ్వు యోగివి అవ్వు అని చెప్తున్నారనమాట. సో దీని అర్థం ఏమిటో మనకి ఇంకా క్లియర్గా నెక్స్ట్ శ్లోకంలో అర్థమవుతుంది అంటున్నారు. ఏది తపస్సు చేసే వాళ్ళకంటే, శాస్త్ర జ్ఞానం ఉన్న వాళ్ళకంటే, మరి జ్ఞానం ఉన్న వాళ్ళకంటే కూడా యోగి గొప్పవాడు అంటున్నారు కదా. ఈ యోగి గొప్పవాడు అన్న దానికి అర్థం యోగినామపి సర్వేషాం మద్గతేన అంతరాత్మన శ్రద్ధావాన్ భజతే యో మాం సమే యుక్తా తమో మతః. యోగినామపి సర్వేషాం అందరి యోగుల్లోకి కూడా మద్గతేన అంతరాత్మన నన్ను మనస్సులో ఎవరైతే మనస్సును నా మీద లగ్నం చేస్తారో, శ్రద్ధావాన్ భజతే శ్రద్ధతో భజిస్తారో ఆరాధిస్తారో, ఎవరైతే నన్ను సమే అతను నాకు యుక్తుడని తమో మత నా యొక్క అభిప్రాయము అంటున్నారనమాట. అందరి యోగుల్లోకి కూడా ఎవరైతే వాళ్ళ మనస్సు నా మీద నిమగ్నం చేస్తాడో వాళ్ళు మరి శ్రద్ధతో నన్ను ఆరాధిస్తారో వాళ్ళు అందరికంటే అత్యున్నతులని నా అభిప్రాయం. అంటే ఇక్కడ నెక్స్ట్ మనం 7th చాప్టర్ నుంచి భక్తి యోగం ప్రారంభం కాబట్టి ఇక్కడ మనకేం చెప్తున్నారంటే ఈ భక్తి యోగం అన్నిటికంటే కూడా ముఖ్యము. శ్రద్ధతో భగవంతుడి మీద మనస్సు లగ్నం చేయడం, ఆయన ఆరాధించడమే అన్నిటికంటే కావాల్సింది. వేరే వాటి మీద లేకుండా ఈ భౌతికత్వం నుంచి భగవంతుడి వైపు తిప్పగలగడం, అది అశుద్ధమైన మనస్సుతో, కల్మషరహితమైన మనస్సుతో, కోరికలు లేని స్థితిలో అన్నీ భగవంతుడికి అనేటటువంటి భక్తిభావంతో ఉండగలిగినప్పుడు వాళ్ళు యోగులందరిలో కూడా ఉన్నతులు అని చెప్తున్నారు. సో నెక్స్ట్ వచ్చే భక్తి యోగానికి నాంది పలుకుతున్నారనమాట ఇక్కడ. సో ప్రతిసారి ఇందాక మనం ఈ చాప్టర్ బిగినింగ్లో కర్మయోగాన్ని ఎలా సమరైజ్ చేశారో చేస్తూ చెప్పారు. మళ్ళీ ఎండ్ ఆఫ్ ద చాప్టర్లో నెక్స్ట్ చాప్టర్కి నాంది చెప్తున్నారు. సో అది ఈ అష్టాంగ యోగం 6వ అధ్యాయం కర్మయోగం పార్ట్ అష్టాంగ యోగం కంప్లీట్ చేసాం. నెక్స్ట్ క్లాస్లో మరి భక్తి యోగం ప్రారంభిద్దాం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో